เด้อเดี๋ยวนี้ บัดนี้ยังจังบรรยากาศนี่น้อยๆ บัดเนี่ย สวัสดีครับ พี่น้อง มื้อนี้สิพามาเบิ่งวิธีเฮ็ดกระด้ง กระด้งกุ้ง กระด้งตึกกุ้ง สิพามาเบิ่งผ้าเฮ็ดกระด้ง ผ้าที่เฮ็ดกระด้งกุ้ง เป็นมุ้งขาด มุ้งวะเนี่ยยาย ฮะ มุ้งขาดวะ มุ้งเก่าวะ มุ้งขาดเก่า โอ้ มุ้งขาดเก่า เพิ่นเอามาเฮ็ดกระด้งกุ้ง ตัดเป็นสี่เหลี่ยมแล้วเฮ็ดแม่นบ่ ตัดเป็นสี่เหลี่ยมแล้วก็เฮ็ด นี่ล่ะ ที่เพิ่นเฮ็ดกระด้ง จอมกุ้ง อันนี้เพิ่นก็กำลังเฮ็ดขา เฮ็ดขากระด้ง ขากระด้งกุ้งนั่นล่ะ เฮ็ดก็บ่ยาก เหลาไม้ไผ่ ผ่าไม้ไผ่นี่แหละ ไม้ไผ่เป็นลำเป็นท่อนนี่ก็มาผ่าแล้วก็เหลาเลย นี่ก็เหลาเซาะเซาะเซาะเอาโลด ง่ายเป็นตาหน่าย หัวจะเป็นกี่ล้าน 15 นาที เหลาเฮ็ดนั่นล่ะ วิธีเฮ็ดของเพิ่นก็ อันนี้เหลาขาแล้วเราก็ เหลาขาแล้วเราเพิ่นถักไว้ หยิบริมมันไว้เรียบร้อยบ่ยาย แล้วเลยดิ โอ้ เพิ่นเย็บริมไว้เรียบร้อยแล้ว นี่ นี่เด้ เพิ่นเฮ็ดหูเฮ็ดหยังไว้แล้ว เพียงแต่เฮ็ดขาใส่ซื่อๆ วิธีเฮ็ดเพิ่นก็บ่ยาก เชื่อ เชื่อ เออ ห่วย ห่วย หน้าคนน่ะ มันเป็นตาได้เป็นกระด้งบ่เนาะบาดนี่ มันสิบ่ได้ดีดคนก่อนบ่เนาะ ไม่ใส่ ใส่แพมเพิร์ส ใส่อีเพิร์สเอา ไว้ว่างก็จะให้อุ้มรถฉันว่า นี่คือการเฮ็ดกระด้ง ล้างมือไหม ล้างระวังมือนะ เฮ็ดกระด้งกุ้ง กระด้งไปตึกกุ้ง เจ้ากุ้ง เนาะ แม่นบ่ เอิ้นเจ้ากุ้งเลยเนาะ จอม เออ จอมกุ้ง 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 บ่ยากเฮ็ดกระด้งกุ้งเด้ ไม่ยากเนาะ คันนี้เลย ใส่ขาเข้าไป ใส่ด่างครึ่งออกไปก็ไม้ตอกมัดทั้งเทิงก็แม่นแล้วโลด เวลาใส่นี่จังได๋บัดนี้ยาย เวลาไปตึกก็เฮ็ดจังได๋ หึ นี่หว่า เออ เวลาไปตึกกระด้งเฮ็ดแบบใด ตึกกระด้งกุ้ง เอาไปตั้งไว้โลดบ่ ตั้งโลดบ่ ตั้งนำหนองน้ำหม่องมันมีกุ้งน่ะติ แล้วก็ใส่เหยื่อ บัดยกได้บัดเนี่ย บัดยกก็สิซื้อตัว โอ้ เอาไม้เกาะกันซื่อๆเนี่ย บัดยกก็สิตัว เออ ง่าย ยกขึ้นโลด ไม้คันมันนี่เพิ่นเฮ็ดตีตะปูใส่ บ่ให้มันหลุดบ่ ไปใส่เทื่อละหลายหลังได้บ่ อ้าว หยิบไว้นี่สิ แต่ว่าสิให้มันได้ 10 มันสิได้บ่ โอ้ เฮ็ดไปเรื่อยๆ ยังบ่แล้ว ด้านเดียวนี่ได้สี่แล้วฟ้า เจ้าเบิ่งเจ้าเฮ็ดเนี่ย เออ มันให้กินแล้ว มันให้ อ้าว ก็ใช้เวลาหลายมื้อ กุ้งฝอย วิธีตึกก็ใส่เหยื่อบ่ยาย ใส่เหยื่อ คั่ว เออ เพิ่นคั่วหำ ใส่ คั่วหำ ใส่ปลาแดก เออ คั่วหำใส่ปลาแดก หอมๆ แล้วก็เอาไปวางยามมื้อคืน ยามมื้อเว็นก็ได้ ยามมื้อคืนก็ได้ ส่วนใหญ่เขาเจ้าสิตึกกันยามมื้อคืน กระด้งวางแล้วก็เอาเหยื่อใส่ แล้วก็จักประมาณ 30-40 นาทีก็มายกเทื่อหนึ่งบ่ หรือ 10 นาทีนี่บ่ โดนหลายมันสิกินเหยื่อเบิดเด้ล่ะเนาะ 3 นาที บ่ เออ 2-3 นาทีซั่นเพิ่นว่า เออ เพิ่นสิไปตึกพุ้นละ ทางเมืองอุดรพุ้นละ แต่ว่าเพิ่นเฮ็ดอยู่นี่ มื้อนี้แค่เอาวิธีเฮ็ดให้เห็นซื่อๆ แล้วอ่ะ พ่อใหญ่เพิ่นเหลาเบ็ด ถ้ามาเบิ่งพ่อใหญ่เพิ่นเหลาเบ็ด แม่ กระดุมธนาคารไทย เพิ่นว่าเฮ็ดเบ็ดให้หลานเพิ่นใส่ว่าซั่นเพิ่นว่า ตามภาษาบ้านเฮานี่แหละ มื้อนี้บ่สานข้อง เหลาเบ็ด เพิ่นก็เหลาได้หลายแล้วล่ะ คนหลังสุดท้ายล่ะ เหลาเป็นหลังสุดท้าย แข็งมันดีดเด้ อันนี้คันเบ็ดที่เพิ่นเหลาไว้ เหลาไว้ เพิ่นก็เหลาเป็นหลังสุดท้ายล่ะ เหลาเลยจังได๋เนี่ยตู้บัดเนี่ย ลนบ่ สิลนไฟซะก่อน ลนไฟกันมอดซะก่อนติ เออ มื้อแลงจังสิยาก มื้อแลงก็ยาก เอาเข้าสู่ขั้นตอนการลน ว่าซั่นเพิ่นว่า ลนคันเบ็ด เอา มันคือสิมาหาคนพี่น้องบาด อันนี้คือวิธีลนคันเบ็ด ลนกันมอด กันบ่ให้มอดอัน โอ้โห โอ้ย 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 จูดกะจูดมักย่องพอดูเว้ย ลนคันเบ็ดมันสิลนคนปีก่อนตัวเนี้ย กันบ่ให้มอดมาเจาะคันเบ็ดเพิ่น แม่เฒ่าเพิ่นเป็นผู้เฮ็ดกระดุ้ง พ่อเฒ่าเป็นผู้เฮ็ดเบ็ด เฮ็ดเบ็ดให้หลาน เพิ่นหาแนวฮองมือซะก่อนว่าซั่นเพิ่นว่า ไฟลวกมือเพิ่น โอ้ย เอา สัวกลับมาลนบัดนี้ไฟมอดก่อน เอา พอดีละบัดนี้ อยากให้พี่น้องได้เบิ่งวิถีชีวิตไทบ้าน บ้านๆ เฮา เฮ็ดแนวหาอยู่หากิน เหลาคันเบ็ด แล้วก็เฮ็ดกระดุ้งกุ้ง มันบ่คือไปเฮ็ดงานโรงงานเด้ เออ ชีวิตอยู่บ้านเฮานี่ ถึงสิรายได้บ่ค่อยหลาย แต่ก็บ่ค่อยอดอยากปานใด ก็หากินแบบง่ายๆ อยู่แบบสบายๆ ถึงเงินสิบ่หลาย แต่ว่าเฮาก็หาอยู่หากิน ข้าวน้ำซ้ำปลา เฮาก็เฮ็ดไว้ ใส่เล้าใส่แคไว้ก็มีกินตลอดปี นี่แหละ วิถีชีวิตก็หาอยู่หากินไปจั่งซี้แหละ เฮ็ดเบ็ด เฮ็ดกระดุ้ง ตึกปูตึกปลาไปซี้แหละ สำหรับคลิปนี้ก็ขอยุติ ขอจบไปเพียงแค่นี้ อย่าลืมกดไลค์ กดแชร์ กดติดตาม ให้ทางผู้ทำคลิปเฮาได้มีกำลังใจ เฮ็ดคลิปต่อๆ ไป สิ่งใดที่เว้าไปบ่ถูกอกถูกใจก็ขอโทษขออภัยเด้อพี่น้องเอ้ย สวัสดีครับ